Dhamma is a law of nature, natural law of nature, ultimate truth of nature. It is not established by the Buddha or someone. The Buddha is a founder, the truth, find it, the truth, and have it to proclaim to us. The truth is the truth, not commandment of human being. And now you have to be a scientist, having the problem, the suffering, the satisfactoriness, every kind of problem as an object of experiment. Study it, know it, experience it, realizing it, and then you know the Dhamma. พุทธศักราช2513อดีตนักข่าวชาวอังกฤษวัย26ปีได้เดินทางมายังสวนโมกชัยยาจังหวัดสุราษฎร์ธานีเพื่อเรียนรู้ธรรมะจากพระสงฆ์ชาวไทยที่สามารถพูดภาษาอังกฤษได้ชื่อว่าพุทธทาสภิกขุเมื่อสมัยนั้นการเดินทางจะเต็มไปด้วยความยากลำบากแต่นี่คือเหตุการณ์ครั้งสำคัญที่เข้ามาเปลี่ยนแปลงชีวิตเขาตลอดไปวันนี้เรามีนัดคุยกับคุณคริสโตเฟอร์ทิดมุสชาวอังกฤษวัย78ปีผู้เคยใช้ชีวิตเป็นพระสงฆ์ที่ไทยอยู่4ปีเคยได้สนทนาธรรมกับท่านอาจารย์พุทธทาสที่สวนโมกชัยยาหลายต่อหลายครั้งปัจจุบันคุณคริสโตเฟอร์เป็นอาจารย์สอนพุทธศาสนาและการเจริญสติมานานกว่า40ปีและวันนี้เราจะมาคุยถึงเรื่องราวของชาวตะวันตกที่หันมาสนใจหลักธรรมจากดินแดนตะวันออกนั่นก็คือพุทธศาสนาครับการเดินทางที่จะไปเจอคุณคริสโตเฟอร์ก็เราต้องออกจากลอนดอนไปน่าจะประมาณ 45-1 ชั่วโมงครับโดยรถไฟไปที่เมืองที่ชื่อว่าลิชเวิร์ธการ์เดนซิตี้ตอนนี้เขาเป็นเจเนอริสต์ครับเขากันว่าเขาคงได้เห็นการใช้ชีวิตของคนหลายแบบคนหลายศาสนาหลายวัฒนธรรมแล้วเขาบอกว่าสิ่งที่เขาประทับใจแล้วก็สิ่งที่เขาเลือกที่จะบวชอ่ะเพราะว่าเขาอยากเรียนรู้เพิ่มและเข้าใจเพิ่มเกี่ยวกับศาสนาพุทธแล้วก็เกี่ยวกับธรรมะแต่ว่าเหตุผลที่เขาเลือกประเทศไทยอ่ะเพราะว่าเขารู้สึกว่าเหมือนเขาฟีลไลค์โฮมมากกว่าที่ประเทศไทยเขาบอกว่าเขารู้สึกเหมือนได้กลับบ้านแล้วเขารู้สึกว่าเขาสบายใจที่จะเลือกที่นี่I still remember the first meeting because it was a kind of life-changing moment, if I can say like that. So I told him, look, I've been traveling for 3 years. I've been through 20, 25 countries there, but I need to make a kind of inner journey there. And I really want to have just a deeper understanding. And he smiled. And then he said rather immortal words. He said to me, if you really want to understand, you cannot be identified nor attached to anything whatsoever. And of course, this is a completely new language, like a foreign language in English to me. And then he smiled again, and he took his robe and with a kind of theatrical gesture, pulled it off his shoulder, and he said, not even be identified with the idea I am a monk. It's just a piece of cloth. I went, wow, I never heard anything like this. And then he called a young novice,
Because I said, you know, could I stay a little while? And the novice took me to a hut, and I met with Ajahn Po, and I stayed around 17 days. And then I went to him, and I said, look, I'd like to take ordination. I'd like to I want to really learn meditation and practice. He then said to me, I can't remember the exact words, but he kind of sent me away. And I realized when I left that he was, as a kind of test or challenge about my motivation. How strong is the intention? I hitchhiked, traveled up to Laos. I spent some weeks up there, looked at my intention, saw it was still very strong. Went all the way back down again, back down to what, Suwanmok. And I made it very clear, I have a strong determination to be a Buddhist monk. He said, okay. And then he said, I don't ordain, but you can, whose name I forgot, you can go and see, take a letter from me, a very good friend, abbot in Bangkok. ในวัย26ปีคุณคริสโตเฟอร์ตัดสินใจบวชเป็นพระสงฆ์ที่วัดเบญจมบพิตรกรุงเทพมหานครจากนั้นได้ไปฝึกวิปัสสนากับพระอาจารย์ธรรมทาโรที่วัดท้าวโคดหรือปัจจุบันคือวัดชายนาในนครศรีธรรมราชซึ่งเป็นสำนักวิปัสสนากรรมฐานชื่อดังแห่งหนึ่งในยุคนั้นWas it hard though to be able to have to learn another language, especially you know a language that you don't understand at all? I didn't. You didn't. I went to Wat China, used to be Wat Thao Khot, and I just wanted to practice. And with the practice, 4 a.m. in the morning till 9:30, 10 o'clock at night, and a few times monks said, oh.Should learn Thai would be helpful. But Ajahn Damodaro, he just said, yes, can learn Thai, but patipat, practice, practice, practice. This is first. And Nagasena and one Thai monk spoke very, very good English. So in a way, they were my voice. Every evening, 7 days a week, Ajahn Damodaro,would give the evening Dharma talk, Sasana. So I would sit there, had no idea what was being said. I would, of course, pick up some words and etc. Sometimes he would say, so that's how I lived in there for 3 years. ระหว่างฝึกวิปัสสนาที่นครศรีธรรมราชเขาได้เดินทางด้วยรถไฟไปสวนโมกชัยยาหลายครั้งเพื่อเรียนรู้ธรรมะจากท่านอาจารย์พุทธทาสแม้หนทางในสมัยนั้นจะไม่ได้สะดวกสบายเหมือนในปัจจุบันณบัดนี้จะได้วิสัชนาพระธรรมเทศนาของพระภูมิสภาพเจ้าเพื่อเป็นเครื่องประดับสติปัญญาส่งเสริมศรัทธาความเชื่อและวิริยะความภาคเพียรช่วงเวลาที่คุณคริสโตเฟอร์เดินทางไปสวนโมกชัยยาอยู่ระหว่างปี2513ถึง2516หลังจากท่านอาจารย์พุทธทาสก่อตั้งสวนโมกชัยยาได้ประมาณ10ปีI just wanted to know that what was he like as a teacher? What was he? Was he strict? Was he kind? In your view? I'm kind of thinking neither. Neither strict nor kind. We would sit down together.And I received from you this audio for an exchange. It was classic. This was, of course, in the 80s after I disrobed. The chickens were all around. Quack, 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 quack. They were kind of the orchestra around these conversations. His dog called Ajahn was there because he said animals are teachers as well. So the dog was Ajahn. Things like that there.
And in the communications, because I had a training as a reporter as well, actually it was helpful, I would just ask short questions about all sorts of things, and he would respond. And he would always giggle if the question was kind of only a farang would ask this question. Because I didn't, many things I didn't know about Thailand and practice there. That would be one. But many times it was just a very clear, short answer. And then he would say, oh, my English is not very good. I say, honestly, trust me, I'm English. It's excellent. Sometimes I would be in the flow of the questions, and this is the strictness, and he says, enough. Chalo, go. And I say, chalo, senya, bye. หลังบวชได้3ปีพระคริสโตเฟอร์ได้ขออนุญาตพระอาจารย์ธรรมะทาโรออกทุดงเดินทางไปยังเกาะพังงันเพื่อฝึกฝนปฏิบัติในถ้ำเพียงคนเดียวต้นปี2516บนเรือที่บรรทุกผู้โดยสารประมาณ 30-40 คนพระคริสโตเฟอร์ได้เดินทางออกจากสุราษฎร์ธานีมุ่งสู่เกาะสมุยและเกาะพังงันผู้คนบนเรือต่างเตือนว่าเกาะพังงานไม่มีโรงพยาบาลหรือสถานพยาบาลภายในถ้ำที่เขาจะไปอยู่อาจจะมีงูจงอางหรือสัตว์มีพิษหลายชนิดนั่นหมายความว่าการใช้ชีวิตในถ้ำมีความเสี่ยงที่จะเจอกับความตายได้ตลอดเวลาการที่ออกธุดงค์แล้วเป็นฝรั่งที่ออกธุดงค์และไปอยู่ในถ้ำซึ่งไม่ได้อยู่ในเมืองหรือจังหวัดเดียวกับที่ตัวเองบวชแล้วก็คือตั้งใจที่จะไปอยู่บนเกาะพังงันซึ่งไม่น่าจะในยุคเขาบอกว่าในยุคเขาไม่มีอะไรเลยเขาน่าจะเป็นคนเวสเทิร์นคนเดียวหรือฝรั่งคนเดียวบนเกาะซึ่งหาน้ำหาข้าวหาอะไรจะฉันอะไรอ่ะจะทำอะไรตรงไหนเขาก็ไม่ได้รู้อะไรเงี้ยแค่ลำพังว่าเราเป็นคนไทยก็ยากอยู่แล้วเขาเป็นฝรั่งแล้วเขาก็ไปเลยอ่ะความตั้งใจต้องแบบต้องแน่วแน่ขนาดไหนการภาวนาในถ้ำตามลำพังการปฏิบัติธรรมที่เดิมพันด้วยชีวิตของตัวเองช่วงเวลา9เดือนนั้นเขาได้เรียนรู้อะไรบ้างDid you discover anything while you were in the cave, you know, about Yes, I took with me one Sutinipata And the last two chapters, chapters of the eight chapters of the beyond, have some of the deepest teachings of the Buddha. And they're in small verses. And so after that, I had a real opportunity to do lots of meditations and practice. And what I learned, of course, many, many things, obviously. One is the importance of what's called the arupa realms, this realm of infinite space. Doing practice with the jhanas and deep absorptions, with happiness and calmness of being, and then the sense of infinite space, but then consciousness, which is more subtle, reveals the space. So, of course, frankly, it was fairly easy. If you're just sitting there hour after hour and walking, and you have this huge, view over the Sea of Siam and the stars above, space, gosh, it is infinite. And finding greater space inside and consciousness. So the Buddha's Dharma on the absorptions and formless realms became much more familiar, really began to understand well. And also so many moments of inukhe of metta, deep and beautiful for life, for existence, for the wonder of things, for the creatures in the air and on the ground, and much, much more. So all of that got clearer, and then just reading sometimes out loud these verses of the Buddha. And that was really a great support as well.
ังผ่านการฝึกฝนในถ้ำครบ9เดือนพระคริสโตเฟอร์เดินทางต่อไปยังประเทศอินเดียและจำพรรษาที่วัดไทยเป็นเวลา2ปีระหว่างนั้นได้ช่วยสอนธรรมะให้กับผู้คนที่สนใจต่อมาหลังบวชได้6ปีเขาตัดสินใจลาสิกขาในปี2519เพื่อเดินทางกลับไปบ้านเกิดในประเทศอังกฤษ When I left from Thailand the feeling was 6 wonderful years in Thailand and then in India 6 wonderful years I felt ready to go and the metaphor when the fruit is ripe it has to leave the tree that was the feelingเมื่อกลับมาเริ่มต้นชีวิตในอังกฤษหลังบวชเป็นพระมา6ปีคุณค่าของธรรมะที่ได้ศึกษาระหว่างเป็นพระสงฆ์ทำให้เขาเลือกสอนธรรมะและเริ่มสอนสมาธิภาวนาในยุคที่ชาวตะวันตกยังไม่ได้สนใจเรื่องนี้มากนักเมื่อเทียบกับในปัจจุบันเขามีส่วนร่วมก่อตั้งองค์กรสอนเจริญสติหลายแห่งบรรยายธรรมและสอนภาวนาให้กับผู้ที่สนใจทั่วโลกอย่างต่อเนื่องเขียนหนังสือเกี่ยวกับคำสอนทางพุทธศาสนามากกว่า20เล่มซึ่งล้วนได้รับความสนใจไม่น้อยในสังคมตะวันตกย้อนกลับมาที่สุราษฎร์ธานีในช่วงปี2530เป็นต้นมาหรือ10กว่าปีหลังจากที่คุณคริสโตเฟอร์เดินทางกลับอังกฤษความงดงามทางธรรมชาติบนเกาะสมุยได้เริ่มดึงดูดให้นักท่องเที่ยวชาวต่างชาติเดินทางมาเยือนสุราษฎร์ธานีมากขึ้นเรื่อยๆความเปลี่ยนแปลงนี้ได้ส่งผลกระทบในทางอ้อมมายังสวนโมกชัยยาก็เริ่มจากที่อาจารย์โพท่านกลับไปเกาะสมุยและท่านก็เห็นฝรั่งที่มาเที่ยวเกาะสมุยท่านก็มีความคิดว่าน่าจะให้ฝรั่งมีโอกาสได้รับประโยชน์จากพุทธศาสนาท่านก็เลยมาเรียนท่านพุทธทาสขอลองจัดอบรมฝรั่งที่เกาะสมุยแรกๆก็คน2คนแต่ก็อาศัยฝรั่งที่อยู่ที่นี่สมัยนั้นท่านสันติกโรมาปักหลักที่ดอนเคียมแล้วท่านก็ไปเป็นกำลังที่ช่วยอาจารย์โพได้อยู่เริ่มต้นก็ตรงนั้นแหละส่วนโมกนานาชาติเปิดสอนคอร์สอานาปานสติหลักสูตร10วันให้กับชาวต่างชาติในปี2531โดยมีอดีตพระสันติกโรเป็นผู้สอนหลักในคอร์สและคอยช่วยแปลเป็นภาษาอังกฤษเวลาท่านอาจารย์บรรยายธรรมหรือตอบคำถามนักปฏิบัติส่วนหนึ่งมาเพราะได้อ่านในคู่มือท่องเที่ยวก็จะอธิบายถึงส่วนหมกคร่าวๆก็มีชื่ออาจารย์พุทธทาสเขาก็รู้แค่นี้จะมีจำนวนหนึ่งเคยอ่านหนังสือของท่านอาจารย์มาก่อนแต่สมัยนั้นหนังสือไม่เยอะและหาได้ยากเลยจะมีจำนวนหนึ่งเคยได้ยินชื่อท่านมาก่อนก็มีแต่คงจะส่วนน้อยส่วนใหญ่แรงจูงใจก็คือทำอะไรแปลกใหม่เขามาเที่ยวบางคนอยู่ก่อนสมุยสุกกันจาอะไรร้อยแปดก็เบื่อเขาก็มาพักผ่อนบ้างมาลองดูบ้างแต่ก็มีประมาณครึ่งหนึ่งก็สนใจทางจิตวิญญาณอยู่ระดับหนึ่งก็จะมีบางคนไปเข้าคอร์สของคริสโตเฟอร์ที่พุทธคยาท่านก็จัดทุกปีราวมกราเลยหลังมกราก็จะมีคนเคยเข้าคอร์สของคริสโตเฟอร์ก็มาส่วนมองชีวิตความเป็นอยู่ภายในสวนโมกนานาชาติจะเน้นการอยู่อย่างใกล้ชิดกับธรรมชาติกินอยู่อย่างง่ายลดพิธีกรรมที่ไม่จำเป็นไม่บังคับการแต่งกายด้วยชุดขาว
การเข้าร่วมทำวัดสวดมนต์ให้เป็นไปด้วยความสมัครใจมีคอร์ส10วันฝรั่งก็ต้องเดินจากที่นี่ตอนหัวรุ่งไปฟังท่านที่หน้ากุฏิท่านก็จะบรรยายทุกวันทั้งบรรยายหลักธรรมในพุทธศาสนาด้วยแล้วก็ทั้งถามตอบคำถามที่ฝรั่งเขาสนใจที่จะถามปัญหาข้อสงสัยต่างๆท่านก็พยายามตอบอธิบายให้ฝรั่งเข้าใจเรื่องหนึ่งที่ท่านอาจารย์เห็นว่าง่ายกว่าฝรั่งไม่มีความเชื่ออย่างคนไทยคนไทยหลายคนเชื่อว่าเป็นพุทธแต่เป็นพุทธที่เชื่อบนกับไสยศาสตร์ไม่ใช่น้อยหรือได้ยินหลักคำสอนเช่นอริยสัจสี่แต่รู้จักกับแบบนกขุนทองอันนี้สำนวนอาจารย์พุทธทาสเลยถ้าบรรยายกับคนไทยสอนคนไทยก็ต้องทำงานกับอุปสรรคเหล่านี้ชาวต่างชาติส่วนใหญ่ไม่ต้องการระบบความเชื่อที่เป็นอุปสรรคใหญ่กว่าชาวต่างชาติอยู่ในวัฒนธรรมประเจกนิยมรุนแรงซึ่งเป็นทุกวันนี้ก็ยังเป็นอุปสรรคในการเข้าใจธรรมะเพราะว่าปัจเจกนิยมมันเอียงไปในความเห็นแก่ตัวที่ท่านบรรยายฝรั่งท่านก็จะเริ่มจากให้ฝรั่งรู้ว่าธรรมะคืออะไรสิ่งที่เรียกว่าขันธ์ 5คืออะไรแล้วก็ขยายไปถึงเรื่องปฏิจจสมุปบาทซึ่งเป็นหัวใจของคำสอนในพุทธศาสนาและท่านก็จะเน้นว่าถ้าจะสามารถอยู่เหนือกิเลสและความทุกข์หรืออยู่เหนือกระแสของปฏิจจสมุปบาทได้ก็ต้องมาฝึกสมาธิภาวนามันหลักๆที่ท่านวางไว้ที่นี่ก็สองเรื่องนี้แหละปฏิจจสมุปบาทและอานาปานสติชาวตะวันตกที่ผ่านคอร์สอานาปานสติ10วันหลายคนสนใจศึกษาพุทธศาสนาอย่างลึกซึ้งจนถึงขั้นออกบวชบางคนกลับมาเข้าคอร์สอีกหลายครั้งบางคนอาสาช่วยแปลงานเขียนท่านอาจารย์พุทธทาสเป็นภาษาต่างๆเผยแผ่ไปทั่วโลกท่านมองว่าโลกมันจะเปลี่ยนได้เนี่ยมันก็ต้องทำให้พวกฝรั่งเนี่ยเปลี่ยนฝรั่งซึ่งใช้ชีวิตในลักษณะที่หลงวัตถุคือเสพวัตถุจนกระทั่งว่าเป็นทาสของวัตถุไปและก็ทำให้เกิดปัญหามากมายโดยเฉพาะสันติภาพมันจะเกิดขึ้นไม่ได้ถ้าคนนี่มุ่งแต่แสวงหาความสุขทางวัตถุท่านก็คิดว่าถ้าทำให้ฝรั่งมาได้รู้จักความสุขอีกแบบหนึ่งที่มันอยู่เหนือความสุขจากวัตถุนี่ก็คือความสุขที่ได้จากการฝึกอบรมจิตภาวนามันก็มีโอกาสที่จะทำให้ฝรั่งมองเห็นวิธีที่จะแก้ปัญหาของโลกเพราะทุกวันนี้เขาแก้ปัญหาด้วยวัตถุด้วยการพัฒนามันก็ยิ่งแก้ยิ่งยุ่งมันก็ไม่มีทางที่จะสำเร็จท่านก็มองเห็นอย่างนี้แหละเห็นว่าถ้าจะทำให้สำเร็จเนี่ยต้องให้ฝรั่งมาเข้าใจเรื่องนี้ให้ได้เพราะฝรั่งเป็นชาติที่มีอิทธิพลมากในการที่จะจัดการโลกปัจจุบันมีผลสำรวจพบว่าพุทธศาสนาเป็นศาสนาที่เติบโตอย่างรวดเร็วในโลกตะวันตกทั้งจากจำนวนคนที่หันมานับถือและคนที่นำหลักธรรมคำสอนไปเป็นหลักในการดำเนินชีวิตโดยเฉพาะคำสอนที่เกี่ยวข้องกับความทุกข์และการดับทุกข์การมอบความรักและความเมตตาโดยปราศจากเงื่อนไขเหล่านี้คือเหตุผลส่วนหนึ่งที่ทำให้พุทธศาสนาจากดินแดนตะวันออกได้รับความสนใจมากขึ้นอย่างต่อเนื่องในสังคมตะวันตก